안녕 우린이들. 지금 우리는 우리예요. 제가 저번 시간에 느낀 게 많았어요. 제가 직접 서치를 좀 해봤습니다. 요즘 유행하는 음식이 뭐가 있을까? 그래서 제가 준비해봤습니다. 짜라란! 신라면 볶음면. 나도 사실 처음 봤어요. 이 신상인데 오늘 이 신라면 볶음면을 그대로 먹을 게 아니고 옛날에 신라면으로 투움바 파스타를 해먹는 영상을 봤었는데 이 신라면 볶음면으로 또 투움바 파스타를 해먹는 그런 게 또 인기가 있더라고요. 그래서 제가 오늘 그 음식을 도전해보려고 야심차게 준비해봤습니다. 기대되시죠? 짠! 아주 간단합니다. 우유, 마늘, 베이컨, 체다 치즈, 양파, 식용유. 끝! 이렇게 쉬운 요리니까 한번 이 영상을 보시고 따라해 보시길 추천드립니다. 한번 해볼까요? 일단은 면을 익히고 있습니다. 그리고 그 시간을 이용해서 야채를 다듬어 볼게요. 매워. 어머, 양파 하나밖에 안 깠는데 이렇게 매울 일이야? 일단 빨리 면을. 레시피 아신 거 아시죠? 이거 되게 간단해요. 식용유에다가 볶아 먹기 좋은. 와우. 감으로 넣었습니다. 계량을 하지 않고 최대한 약한 불로 졸일게요. 살짝 간을 한번 볼게요. 됐어. 일단 너무 짜지가 않아. 그게 너무 마음에 들고. 면도 한번 슬쩍 먹어볼까? 맛있어. 맛있잖아 이거. 어쩔 거야? 오. 신라면 볶음면 투움바 파스타입니다. 우! 그렇다면 제가 한번 시식을 해보도록 하겠습니다. 맛있다. 대기업의 맛. 맛이 없을 수가 없어요. 이거는 여기에 조금 더 고소함을 추가해야 돼. 짠! 섞어. 와, 이거 진짜 맛있겠다. 치즈를 넣으니까 훨씬 맛있어졌어요. 평가 좀 부탁드려요. 냄새 이렇게 어때요? 냄새가 맛있다. 괜찮죠? 와우. 얼마예요? 아니 이거 얼마예요? 맛있다. 괜찮죠? 이거 진짜 맛있다. 진짜 너무 간단한데 너무 맛있죠? 와. 감사합니다. 오. 감사합니다. 자, 여러분 여기서 팁 한 가지를 드리자면은 생크림을 원래 넣었어야 되는데 제가 지금 우유를 넣었잖아요. 근데 우유만 넣으시면 안 되고 물을 조금 같이 넣어주셔야 이 재료랑 스프랑 같이 이렇게 잘 섞이게 돼요. 생크림만 쓰실 분들은 생크림을 넣고 물을 안 넣으셔도 돼요. 우유를 넣으실 분들은 무조건 물을 조금이라도 넣어주시는 게 포인트입니다. 총 평가는 아주 기대 이상이었고 진짜 요리 같았어요. 이거 느끼해서 다 먹을 수 있을까? 라는 걱정이 들락말락 할 때 매운 것이 탁 와가지고 괜찮아 하는 그런 느낌? 대기업이 사실은 다 했다. 저는 그냥 우유를 좀 잘 넣었다. 끝. 오늘도 이렇게 새로운 음식을 먹어봤는데요. 그냥 뭐 볶음면만 먹어도 맛있겠지만 살짝 요리처럼 해드시는 것도 아주 좋은 방법일 것 같습니다. 그럼 오늘 영상이 즐거우셨다면 구독, 좋아요, 알림 설정 부탁드려요.